އާދެ، އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިފަދަ ފުރުސަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމް ކުރިން ފުރުއްވަމުން ގެންދެވި މުޙައްމަދު ނަޝީދު ދިވެހި ގައުމާ މުޚާޠަބް ކުރަމުން މި ގެންދަވަނީ އަސްކަރިއްޔާގެ ފަރާތުން ހިމާޔަތް ލިބިގެން ދައުލަތުގެ ނާއިބް ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު 1:30ގަ ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވަން ތައްޔާރުވުމާއެކު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަށް މިއަދު ފެންނަ ފެނުމުގަ، އަޅުގަނޑު އިތުރަށް ރާއްޖޭގެ ރައީސް ކަމުގަ ހުރެއްޖެ ނަމަ، ރާއްޖޭގެ ރައްޔިތުންނަށާ އަދި ރާއްޖެއަށް އެތައް ގިނަގުނަ ގެއްލުންތަކެއް ވެދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނާތީވެ، އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުން މިއަދުން ފެށިގެން އިސްތިއުފާ ދީފި. އަޅުގަނޑަކީ އެއްވެސް އިރެއްގަ ބާރުގެ ބޭނުން ކޮށްގެން ވެރިކަން ކުރުމަށް އެދޭ މީހެއް ނޫން. އަޅުގަނޑު ދުށް ގޮތުގަ، އަޅުގަނޑަށް ފެނުނު ގޮތުގަ، ސަރުކާރު ދަމަހައްޓާން ވެއްޖެ ނަމަ، ނުހަނު ބޮޑަށް ބާރުގެ ބޭނުން ކުރަން ޖެހި، އެތައް ރައްޔިތުންނަކަށް ގެއްލުން ވާނެ ކަމަށް އަޅުގަނޑަށް ހިތުގެ އަޑިން ގަބޫލު ކުރެވޭތީވެ، އަޅުގަނޑު މި ނިންމުން ނިންމި. ހަމަ އެއާ އެކުގަ އަޅުގަނޑަށް ފެނުނު ގޮތުގަ، ސަރުކާރު އިތުރަށް ދަމަހެއްޓުމަށް މަސައްކަތް ކޮށްފިނަމަ، ރާއްޖެއަށް ބޭރުގެ ނުފޫޒުތައް އައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް ކަމަށް ވާތީވެ، މި ގައުމަށާ މި ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ އަޅުގަނޑު އަބަދުވެސް އެދޭތީވެ، އަދި ކުރިއަށް އޮތްތަނުގަވެސް ނުހަނު އެދޭތީވެ، އަޅުގަނޑު މިއަދު މި ނިންމީ ވަރަށް ހެޔޮ ހިތުން އިޙްތިރާމާއެކު، ރާއްޖޭގެ ރައްޔިތުން އަޅުގަނޑަށް ދެއްވާފައިވާ ނުހަނު ބޮޑު ތާއީދާ އަޣްލަބިއްޔަތު ހަނދާންކޮށް، އެ ރައްޔިތުންގެ މަންފާޔާ ލާބަޔަށް ޓަކާ އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސްކަމުން އިސްތިއުފާ ދިނުން. އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ނުހަނު ޝުކުރު ދަންނަވަން. އެ ރައްޔިތުން އަޅުގަނޑާއެކުގަ މިދިޔަ 3 އަހަރު ދުވަހު ނުހަނު ބުރަ މަސައްކަތް ކުރައްވާފި. އަދި އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަސައްކަތްތަކުން މި ރާއްޖޭގެ ރައްޔިތުންނަށާ މި ރާއްޖެއަށް ނުހަނު ފައިދާ އަދި މަންފާ ވެސް ކޮށްފި. އަޅުގަނޑު އެދެނީ ރާއްޖޭގަ އަބަދުވެސް ޑިމޮކްރެޓިކް ހަމަތައް ގާއިމްވެފަ އޮތުން. އަޅުގަނޑު އެދެނީ ރާއްޖޭގަ އަބަދުވެސް އިންސާފް ގާއިމްވެފަ އޮތުން. އަޅުގަނޑުގެ އަބަދުވެސް ބޭނުމަކީ މި ރާއްޖެއަށް ތަރައްގީއާއި ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިއެރުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބޭނެ ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް. ދިމާއެއް ނެތޭ. އެހެންނަމަވެސް ތިމަންނަ މަރުވެގެން ދާން މިޖެހެނީ ބަލި އެނދުގަ އޮވެ. އެކަމަށް ހިތާމަ ކުރައްވާ. އެހެންވީމަ ގައުމަށްޓަކާ، ދީނަށްޓަކާ، އަދި އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ދިފާޢުގަ، ދިވެހި ރައްޔިތުންނަށްޓަކާ އެ މަރުވެގެން ދާ ދިޔުން އެއީ ފަޚުރުވެރި މަރެއް. އިނގޭތަ؟ އެކަމަށް ކީރިތި ޤުރުއާނުގައިވެސް ވަރަށް ސާފުކޮށް ބަޔާން ކުރައްވާފަ އޮންނާނެ. ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون. ތިބާމީހުން ހީ ނުކުރާށޭ ﷲގެ މަގުގަ އެ މަރުވެގެން ދާ މީހުންނަކީ، އެ ޤަތުލުވެގެން ދާ މީހުންނަކީ މަރުވެގެން ދާ މީހުންނޭ. އެމީހުންނަކީ ﷲގެ ޙަޟްރަތުގަ ރިޒްޤު ލިބިގެންވާ ޙާލު ދިރިތިބެގެންވާ ބައެކޭ. ހަމަ މި އަޅުގަނޑުމެންގެ ޅެންވެރިޔަކު އޮންނާނެ ހަމަ މި އާޔަތް މާނަކޮށްލާފަ ވަރަށް ރީތި. ދިރިވާ ބައެކޭ ޝަހީދުންނީ ވިރިވާ ގޮތުން ފޮތުން، لا تحسبن އާޔަތަށް ވިސްނާފި މީހަކަށް. ބަލާބަލާށޭ، لا تحسبن، ولا تحسبن الذين قتلوا في سبيل الله أمواتا. އެ އާޔަތުގަ، އެ އާޔަތަށް ވިސްނާލާއިރު އަޅުގަނޑުމެންނަށް އިނގެޔޭ ޝަހީދުވެގެންދާ މީހަކީ އެއީ ދިރިދެމިގެންވާ ބައެކޭ. ﷲ ޙަޟްރަތުގަ ރިޒްޤު ލިބިގެންވާ، އެއީ މަރުވެގެންދާ ބައެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ، މި ފަޚުރުވެރި ޤައުމީ ދީނީ މަސައްކަތުގަ، އަޅުގަނޑުމެންގެ ދިވެހިންގެ އިންސާނީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން މި ކުރި މަސައްކަތުގެ ތެރޭގަ ޝަހީދުވެވަޑައިގަތީ އެއީ ބަޠަލެއް އެއީ. އެ ހަމަ ބަޠަލެއް އެއީ. އެ ނަން އަޅުގަނޑުމެން ގުނާނީ ހަމަ ޣާޒީ ރަދުންނާ ދޮން ބަންޑާރައިންނާ ހަމަ ހުސެން އާދަމްގަ އެ ލިސްޓުގަ ގުނާނީ. އެހެމަ އެ އާއިލާޔަށް ލިބުނު ވަރަށް ބޮޑު ފަޚުރެއް އެއީ. އެބޭފުޅާގެ އާއިލާގެ ބޭފުޅުން ހަމަ އެކަމަށްޓަކާ އުފާކޮށް ހަމަ މި ފަޚުރުވެރިވާން ޖެހޭ ގޮތަކަށް އެ ނިމިގެން ދިޔައީކަން. އަދި މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގައުމީ ގޮތުން އަޅުމެން މި ފާހަގަކުރަމުންދާ، އަޅުމެންގެ ދިވެހި މި ފާހަގަކުރަމުންދާ މުނާސަބަތާ ގުޅިގެން ރީތި ދިވެހި ގައުމީ ލަވައެއް ގެނެސްދޭނަން. ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އާދެ، އަޅުމެން ހަމަ ރީތި ގައުމީ ލަވަޔަކަށް ފަހުގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ. އާދެ، ރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް މުޙައްމަދު ނަޝީދު ކެބިނެޓާ ބައްދަލު ކުރެއްވުމަށްފަހު، ދިވެހި ގައުމާ މުޚާޠަބް ކުރެއްވުމަށް މިހާރު ތައްޔާރުވަމުން ދާތީވެ މަންޒަރުތަކާ އަޑުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ. މިވަގުތު ހަމަ ކެބިނެޓުގަ އެމަނިކުފާނު އިސްތިއުފާ ދެއްވިއިރުގަ ކެބިނެޓުގަ ހިމެނިވަޑައިގަންނަވާ ގިނަ އަދަދެއްގެ ކެބިނެޓް ވަޒީރުން އެބަ ފެނިވަޑައިގަންނަވާ. އަޅުގަނޑަށް މިހާރު ފެނިވަޑައިގަންނަވާ ބައެއް ބޭފުޅުންނަށް ބަލާއިރުގަ ހޯމް މިނިސްޓަރުކަން ކުރައްވަމުން ގެންދަވާ ޝިހާބް، އިކޮނޮމިކް މިނިސްޓަރ މަޙްމޫދު ރާޒީ، ފައިނޭންސް މިނިސްޓަރ ޝިހާބް، މާފުކުރައްވާ އިނގޭތޯ، ކުރިން ހޯމް މިނިސްޓަރުކަން ކުރައްވާފައިވާ ބޭފުޅެއް. މީގެ އިތުރުން ހޯމް މިނިސްޓަރ ތޮލްހަތު، އަދި މީގެ އިތުރުން ޑިފެންސް މިނިސްޓަރ ތޮލްހަތު، އެންވަޔަރަންމަންޓް މިނިސްޓަރ މުޙައްމަދު އަސްލަމް، ހިއުމަން ރިސޯސް މިނިސްޓަރ ޙަސަން ލަތީފް، އަދި މީގެ އިތުރުން ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ އިބްރާހިމް ދީދީ މިވަގުތު އަޅުމެންނަށް ހަމަ މި އެބަ ފެނިގެންދޭ. އަދި މީގެ އިތުރުން ހަމަ މި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ހަމަ ޒަމާންވީ ދުވަސްވީ ހަމަ ވަރަށް ބައެއް ނޫސްވެރިން ވެސް ހަމަ ބައިވެރިވަމުން ދާކަން މި ފުރުސަތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ކެބިނެޓާ ބައްދަލު ކުރައްވާ ރާއްޖޭގެ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ހަމަ މީގެ ކުޑަ އިރުކޮޅެއްގެ ކުރިން ކެބިނެޓް ބައްދަލުވުން ނިންމާލައްވާފަ މިވަނީ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތު މި ގެނެސްދެނީ ރައީސް އޮފީހުގަ ހިނގަމުންދާ އެންމެ ފަހުގެ މައުލޫމާތަށް. އަޅުމެން ހަމަ މި ބައި ނިމުމަށްފަހުގަ ސްޓޫޑިއޯއިން ވެސް ހަމަ މުހިއްމު ބައިތަކެއް ހަމަ ކުރިއަށް ގެންދިޔުމަށް ނިންމާފާކަން ހަމަ ތިބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން ބޭނުންވޭ. ރާއްޖޭގެ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު ހަމަ ވަޑައިގަންނަވާނެ އިރަކަށް ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މިވަގުތު އިންތިޒާރު ކުރަމުން ގެންދަނީ. ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ގައުމާ މުޚާޠަބް ކުރައްވާ ރާއްޖޭގެ ކުރީގެ ރައީސްގެ ހައިސިއްޔަތުން މުޙައްމަދު ނަޝީދު ވާހަކަފުޅުތަކެއް ވިދާޅުވާނެ. އަދި މީގެ އިތުރުން ގައުމުގެ މިހާރުގެ ހާލަތާ ގުޅޭގޮތުން އެމަނިކުފާނު ވާހަކަފުޅު ދައްކަވާނެ ކަމަށް ގަބޫލުފުޅު ކުރެއްވެނީ. އަދި ކުއްލި ގޮތަކަށް އެމަނިކުފާނުގެ ސަރުކާރު، އެމަނިކުފާނު ވެރިކަމުން ދުރަށްދާން ޖެހުނު ޖެހުމާ ގުޅޭގޮތުން ވެސް ވާހަކަފުޅުތަކެއް ދައްކަވާފާނެ ކަމަށް ހަމަ ބެލެވިގެންދޭ. ދިވެހިންގެ ގައުމު އަނބުރާ ދިވެހިންނަށް މިއަދު ލިބުނުކަން ދިވެހިން ހަމަ ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަމުން ގެންދިޔުން އަދިވެސް ހަމަ ޖުމްހޫރީ މައިދާނުގަ ހަމަ ވަގުތުން އެބަ ކުރިއަށް ގެންދޭ. ޕްރެސް ކޮންފަރެންސަށްފަހުގަ އެ މަންޒަރުތަކާ އަޑުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ހަމަ ގެނެސްދެވޭތޯ އަޅުމެން މަސައްކަތް ކުރާނަން. މީގެ އިތުރުން ސަރުކާރުން ހިންގަމުން ގެންދިޔަ އެމްއެންބީސީގެ ދިދަ ތިރިކުރުމަށްފަހު ޓީވީ މޯލްޑިވްސްގެ ގައުމީ ދިދަ ނަގާ މިވަގުތު ޓެލެވިޒަން މޯލްޑިވްސްގެ ނަމުގަ ހަމަ ކުރީގެ ދައުލަތުގެ ޓީވީއާ ރޭޑިއޯ އަދި ރާއްޖެ ރޭޑިއޯގެ ނަމުގަ ހިންގަމުން ގެންދާ، ރާއްޖެ ރޭޑިއޯގެ ނަމުގަ ހިންގަމުން ގެންދިޔަ ރޭޑިއޯ ސްޓޭޝަން ވެސް ހަމަ ކުރީގެ ނަމަށް ބަދަލުކޮށް، ދިވެހިރާއްޖޭގެ އަޑަށް ބަދަލުކޮށް މިވަގުތު ހަމަ ޚިދުމަތް ދެމުން ގެންދާކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. އާދެ، އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން މިފަދަ ފުރުސަތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމް ކުރިން ފުރުއްވަމުން ގެންދެވި މުޙައްމަދު ނަޝީދު ދިވެހި ގައުމާ މުޚާޠަބް ކުރަމުން މި ގެންދަވަނީ އަސްކަރިއްޔާގެ ފަރާތުން ހިމާޔަތް ލިބިގެން، ދައުލަތުގެ ނާއިބް ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަހީދު ޙަސަން މަނިކު 1:30ގަ ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވަން ތައްޔާރުވުމާއެކު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަށް މިއަދު ފެންނަ ފެނުމުގަ، އަޅުގަނޑު އިތުރަށް ރާއްޖޭގެ ރައީސް ކަމުގަ ހުރެއްޖެ ނަމަ، ރާއްޖޭގެ ރައްޔިތުންނަށާ އަދި ރާއްޖެއަށް އެތައް ގިނަގުނަ ގެއްލުންތަކެއް ވެދާނެ ކަމަށް އަޅުގަނޑަށް ފެންނާތީވެ، އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުން މިއަދުން ފެށިގެން އިސްތިއުފާ ދީފި. އަޅުގަނޑަކީ އެއްވެސް އިރެއްގަ ބާރުގެ ބޭނުން ކޮށްގެން ވެރިކަން ކުރުމަށް އެދޭ މީހެއް ނޫން. އަޅުގަނޑު ދުށް ގޮތުގަ، އަޅުގަނޑަށް ފެނުނު ގޮތުގަ، ސަރުކާރު ދަމަހައްޓާން ވެއްޖެ ނަމަ، ނުހަނު ބޮޑަށް ބާރުގެ ބޭނުން ކުރަން ޖެހި، އެތައް ރައްޔިތުންނަކަށް ގެއްލުން ވާނެ ކަމަށް އަޅުގަނޑަށް ހިތުގެ އަޑިން ގަބޫލު ކުރެވޭނެތީވެ އަޅުގަނޑު މި ނިންމުން ނިންމީ. ހަމަ އެއާ އެކުގަ އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ސަރުކާރު އިތުރަށް ދަމަހެއްޓުމަށް މަސައްކަތްކޮށްފިނަމަ، ރާއްޖެއަށް ބޭރުގެ ނުފޫޒުތައް އައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް ކަމަށް ވާތީވެ، މި ގައުމަށާ މި ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ އަޅުގަނޑު އަބަދުވެސް އެދޭތީވެ، އަދި ކުރިއަށް އޮތްތަނުގަވެސް ނުހަނު އެދޭތީވެ، އަޅުގަނޑު މިއަދު މި ނިންމީ ވަރަށް ހެޔޮ ހިތުން އިޙްތިރާމާއެކު، ރާއްޖޭގެ ރައްޔިތުން އަޅުގަނޑަށް ދެއްވާފައިވާ ނުހަނު ބޮޑު ތާއީދާ އަޣްލަބިއްޔަތު ހަނދާންކޮށް، އެ ރައްޔިތުންގެ މަންފާޔާ ލާބަޔަށް ޓަކާ އަޅުގަނޑު މި ރާއްޖޭގެ ރައީސްކަމުން އިސްތިއުފާ ދިނުން. އަޅުގަނޑު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ނުހަނު ޝުކުރު ދަންނަވަން. އެ ރައްޔިތުން އަޅުގަނޑާއެކުގަ މިދިޔަ 3 އަހަރު ދުވަހު ނުހަނު ބުރަ މަސައްކަތް ކުރައްވާފި. އަދި އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ މަސައްކަތްތަކުން މި ރާއްޖޭގެ ރައްޔިތުންނަށާ މި ރާއްޖެއަށް ނުހަނު ފައިދާ އަދި މަންފާ ވެސް ކޮށްފި. އަޅުގަނޑު އެދެނީ ރާއްޖޭގަ އަބަދުވެސް ޑިމޮކްރެޓިކް ހަމަތައް ގާއިމްވެފަ އޮތުން. އަޅުގަނޑު އެދެނީ ރާއްޖޭގަ އަބަދުވެސް އިންސާފް ގާއިމްވެފަ އޮތުން. އަޅުގަނޑުގެ އަބަދުވެސް ބޭނުމަކީ މި ރާއްޖެއަށް ތަރައްގީއާއި ރާއްޖޭގެ ރައްޔިތުންގެ ކުރިއެރުން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދަށްވުރެން އަދި މާ ފާގަތި މާދަމައެއް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބޭނެ ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބުން. ވަލްޙަމްދުލިއްލާހި. އައްސަލާމު ޢަލައިކުމް. ރައްކާތެރިކަމާއެކުގަ އެމަނިކުފާނު މިއަދު މާލެއަށް އެވަޑައިގެންނެވީ. މީގެ 22 ދުވަސް ކުރިން އަސްކަރިއްޔާގެ ފަރާތުން ވީނުވީ ތަނެއް ނޭނގި، ބައެއް ހަމަ ގާނޫނީ ވަކީލުން ދައުލަތުގެ ބަންޑާރަ ނާއިބުކަން އެންމެ ފަހުން ކުރެއްވި ހަތަރު ބަންޑާރަ ނާއިބުން ވިދާޅުވެފަވަނީ މި ނިޒާމު ގެއްލުވާލުމަށް ސަރުކާރުން ހިންގާފައިވާ ވަރަށް ބޮޑު ޖަރީމާއެއްގެ ގޮތުގަ ފާހަގަކުރަނީ. އަދި މިކަމާ ގުޅޭގޮތުން ރާއްޖޭގެ ކުރީގެ ރައީސް މުޙައްމަދު ނަޝީދު އިސްތިއުފާ ދެއްވުމާ ހަމަޔަށް ވެސް ވާހަކަފުޅެއް ދައްކަވާފަ ނުވާތީ، އަދި ދައްކަވާ ބައެއް ވާހަކަފުޅުތައް ދިމާ ނުވާތީ ހަމަ ސިޔާސީ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ހަމަ ކުރީގެ ރައީސް ނަޝީދަށް ހަމަ ވަރަށް ބޮޑަށް ފާޑު ކީކަން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ހަމަ ފުރުސަތު އަރުވާނަން ދެބޭފުޅުންނަށް އިނގޭތޯ. މިހާރު މި ފެންނަމުންދާ މަންޒަރުތަކާ މެދުގަ ހަމަ ކުރު ގޮތަކަށް ދެބޭފުޅުން ހަމަ އެއްޗެއް ވިދާޅުވެ ދެއްވަ. އަޅުގަނޑަށް އިނގޭތޯ އެންމެ ފުރަތަމަވެސް ދެން ހިތަށް އަންނަނީ ދުނިޔޭގެ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމާ އެކަލާނގެ ޤުދުރަތްތެރިކަން އިނގޭތޯ. ހަމަ އިއްޔެ އެ ޢަބްދުﷲ މުޙައްމަދު ހުންނެވީ ކުށްވެރިއެއް ގޮތުގަ، ކުށްވެރިއެއްގެ ނަން އަޅުވާފަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މަޤާމުގަ އޭރު ނަން އެޅުވި މުޙައްމަދު ނަޝީދު މިއަދު އެހެރީ ރައީސްކަން ދޫކުރައްވާފަ. މިއަދު ޢަބްދުﷲ މުޙައްމަދު ހަގީގަތުގަވެސް އެ ވަޑައިގަންނަވަނީ ހަމަ ރާއްޖޭގެ ޝަރުޢީ ދާއިރާގެ ތާރީޚުގެ ޝަޚްޞިއްޔަތެއް ގޮތުން. މިއަދު ޢަބްދުﷲ މުޙައްމަދަށް ހަމަ މީހުން ދޭނެ ޝަރުޢީ ދާއިރާގެ ޝަޚްޞިއްޔަތެއްގެ މަޤާމު. އެހާ ހިތްވަރުގަދަ ވިއްސަކަށް ދުވަހު ވާނުވާއެއް ނޭނގި ތަނެއްގަ ގެއްލުވާލާ ބެހެއްޓީ ނަފްސާނީ ގޮތުން އޭނަ ބަލިކަށިކަން ނާކަން. މިއީ ވަރަށް ވަރުގަދަ ހިތްވަރެއް. އެހެންވީމަ ކޮންމެ ފަދަ ކަމެއް ކޮންމެ ވަގުތެއްގަ ވެސް އެހެންނޫންތޯ ކުރެވިދާނެކަން. އަޅުގަނޑު ހަނދާނަށް އާދޭ ބައެއް އެހެން ބޭފުޅުންގެ ވެސް ހަމަ ވިސްނުންފުޅާއެކު އިނގޭތޯ. ރޭގަ އެމްއެމްބީސީ ވަން ދެއްތޯ މި ކިޔަނީ. އަޅުގަނޑުމެންގެ އެ އިއްތިޙާދުގެ ޝޭޚް ޢިމްރާން އިނގޭތޯ. އޭނަގެ އަގު ވައްޓާލުމަށްޓަކާ 8ގެ ޚަބަރުން ފެށިގެން ވާހަކަތައް ދެކެވެމުން ދިޔަ ޗެނެލް ބަދަލުވެގެން ދިޔައީ ޓީވީއެމްއަށް ބަދަލުވެފަ މިހިރީ މާތް ﷲ ކަންތައްތައް ފަހިކުރައްވާ ގޮތާ އެހެންނޫންތޯ ހިންމަވާ ގޮތް. އެންމެ ފުރަތަމަ އައްވަލަށް އިނގޭތޯ ބިސްމިއްލާހި ކިޔުއްވާފަ އެ ޗެނަލްގެ ވާހަކަފުޅު ދެއްކެވީ ޝޭޚް ޢިމްރާން. ނިކަން ބައްލަވަ ބައްލަވަ ދުނިޔެ ބަދަލުވެގެން އަންނަ ގޮތް އެހެންނޫންތޯ. އެހެންވީމަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް އިރާދަ ކުރައްވައިފިއްޔާ އެކަމަކަށް ލަހެއް ފަހެއް ނާންނަކަން ހަމަ ކުން ފަޔަކޫން ކަމެއް ވާށޭ. ދެން ހަމަ އެކަމެއް ވެގެ ﷲ އެ އިރާދަ ކުރެއްވި ބޭނުންވެވޮޑިގެންނެވި ގޮތަށް ކަންތައް ވެގެންދާނެ. މިއަދު ޢަބްދުﷲ މުޙައްމަދުގެ ހާދިސާއަކީ މި އަޅުގަނޑުމެން ހަގީގަތުގަ އިނގޭތޯ މުޅި ޝަރުޢީ ދާއިރާގެ އެންމެންނަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހާދަ ގިނަ ހުރިހާ ގާޒީން ވެސް މިއަދު ޢަބްދުﷲ މުޙައްމަދުގެ ޝަޚްޞިއްޔަތަށް އެ ހިތްވަރުން ހިތްވަރު ލިބިގަންނަ، މިއަދު ހިތްވަރު ލިބިގަންނަ ޝަރުޢީ ދާއިރާ ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމުގަ ހަމަ ހަގީގަތު އަޅުގަނޑު ދަންނަވާލަން. ރާއްޖޭގެ ޝަރުޢީ ދާއިރާއިން އަޅުގަނޑު ހަމަ ފަޚުރުވެރި އިނގޭތޯ. މަދިހިން ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ ދިވެހި ގައުމީ ޕާޓީގެ ފަރާތުން މުޒާހަރާތަކުގެ ތަކުރާރުކޮށް ވާހަކަ ދައްކަމުން ފާހަގަކުރައްވާފަ އެބަވޭ. އިރާދަކުރެއްވިޔާ ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީ އަލްއުސްތާޛް ޢަބްދުﷲ މުޙައްމަދަށް ޝަރަފްވެރިކަމުގެ އިނާމް ތިބޭފުޅުން އަރުވާނަމޭ، ޝަރަފްވެރިކަމުގެ ލަގަބް ތިބޭފުޅުން އަރުވާނަމޭ، ތިބޭފުޅުންގެ ކިތަންމެ ކުޑަ ހިއްސާއެއް އޮތް ވެރިކަމެއްގަ ކަމުގަ ވީނަމަވެސް، އެ ކަންތައްތައް ޔަގީނުން ސާބިތުކޮށްދޭނަމޭ. ކޮބާތޯ މަތީން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތައް؟ މީގަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވޭ، މިކަމުގަ އަޅުގަނޑުމެން ވަކާލާތު ކުރީ ހައްޔަރުކޮށްފަ އެވަނީ ކްރިމިނަލް ކޯޓުގެ އިސް ޤާޟީއެއް ނޫން. އަދި މިކަމުގަ އަޅުގަނޑުމެން ވަކާލާތު ކުރީ އެއީ ޢަބްދުﷲ މުޙައްމަދު ވެސް ނޫން. މިކަމުގަ އަޅުގަނޑުމެން ވަކާލާތު ކުރީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކަކާ އުސޫލުތަކެއްގެ މަތިން އެކުލަވާލެވުނު ޤާނޫނު އަސާސީގަ ކަށަވަރު ކޮށްދީފައިވާ އިންސާނީ ހައްގުތަކެއް ދިވެހި ރައްޔިތެއްގެ ކިބައިން ޤާނޫނު އަސާސީ ކަނޑައެޅިފައިވާ ގޮތާ ޚިލާފަށް ނިގުޅައިގަނެވިގެން. އެހެންވީމަ އަޅުގަނޑު މިއަދު ހަމަ ދަންނަވާލަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ ހަމަ ދަރިންނަށް، އަޅުގަނޑުމެންގެ ޒުވާން ކުދިންނަށް، އަޅުގަނޑުމެންގެ ސްކޫލްތަކުގެ ކިޔަވާ ކުދިންނަށް، ކަލޭމެން ކުދިން ދެކޭށޭ މި މަންޒަރު. ޖުމްހޫރީ މައިދާނުގަ މިއަދު އެތިބިއްޔޭ ދިވެހިން، އޭ ދިވެހި ވަންތަކަމޭ މި ކިޔާ އެއްޗަކީ. އަޅުގަނޑުމެން ދިވެހި ވަންތަކަމޭ މި ކިޔާ އެތި އަޅުގަނޑުމެން ހަމަ ސްކޫލްތަކުގެ ކުދިންނަށް، ޒުވާން ކުދިންނަށް ދައްކާލަން ބޭނުންވޭ. އެއޮތް ފެންނަނީ ޖުމްހޫރީ މައިދާނު. އަޅުގަނޑު މި ދަންނަވަނީ މި ދިވެހި ގައުމަށްޓަކާ، އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަތަކާ އުސޫލުތަކަށްޓަކާ، އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތަކަށް ނިކަމެތިކަމާ މި އަނިޔާވެރިކަން ކުރިމަތިވާ ހިނދު، އަޅުގަނޑުމެންނަކީ އެއް ބައެއްގެ ގޮތުގަ ނިކުމެ އެކަމަށްޓަކާ ވަކާލާތު ކުރަން ޖެހޭނީއޭ. މިއީ އަޅުގަނޑުމެން ދަމަހައްޓަން ބޭނުންވާ ގައުމިއްޔަތަކީ. މިހެންވީމަ މި ކަން ހަނދާން ނައްތާލައިގެނެއް ނުވާނެ. މީގަ އަޅުގަނޑު ހަމަ ދަންނަވާ މި މައްސަލަ، މި އިންސާނީ ހައްގުތަކަށްޓަކާ އަޅުގަނޑުމެން މި ކުރެވުނު މަސައްކަތްތައް މި ހަމަ އަޅުގަނޑުމެންގެ މި ޒުވާން ކުދިން ސްކޫލްތައް ވެސް މި މަންހަޖުގަ ހިމަނައިގެން ހަމަ ކިޔަވައިދޭން ރަނގަޅު ތާރީޚީ ފިލާވަޅެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. އަޅުގަނޑުމެންގެ މި މީހެއްގެ ހައްގުތައް ގެއްލިގެން ދިޔަ ހިނދު އަޅުގަނޑުމެންގެ މި ހަމަ އެ ކާކުކަން ނުދަންނަ މީހުން ވެސް ހަމަ މީހެއްގެ ހައްގުތައް ނިގުޅައިގަނެވިގެން ދިޔަ ކަމަށްޓަކާ ގާނޫނީ ވަކީލުން ވެސް އަދި މި ޝަރުއީ ދާއިރާއިން ވެސް އަދި ހަމަ އާންމު ރައްޔިތުން ވެސް ނިކުމެ އެކަމަށްޓަކާ ވަކާލާތުކޮށް ބުރަ މަސައްކަތްތަކެއް އެ ކުރީ. އަނެއްކާ އެ މަސައްކަތްތައް ކުރުމުގަ އެއްވެސް ފަހަކަށް ނުޖެހޭ. ބުނަން ޖެހޭ އެއްޗެއް ބުނެ، އެއްވަން ޖެހޭ އެތަނަކަށް އެއްވެ، އަނިޔާތަކެއް ލިބި، އެތައް ރެއެއްގެ ނިދި ނަގާލާ، އެއަށްފަހު މިއަދު ދިވެހި ރައްޔިތަކަށް ޝަހީދުވެގެން ވެސް އެދިޔައީ މިކަމަށްޓަކާ. މީކީ އެއްވެސް ހާލެއްގަ ޢަބްދުﷲ ގާޒީއަކަށް ވެގެން، ޢަބްދުﷲ މުޙައްމަދަކީ، ޢަބްދުﷲ މުޙައްމަދު ވެގެން ކުރި ކަމެއް ނޫން. މީ ހަމަ ދިވެހި ރައްޔިތަކަށް މި އަޅުގަނޑުމެންގެ ކަށަވަރުކޮށްދޭން އެ ބޭނުންވާ އިންސާނީ ހައްގުތައް ނިގުޅައިގަނެވިގެން ދާ ހިނދު، އަޅުގަނޑުމެން ދިވެހިންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް މި ރޫހާ، މި ޖޯޝާ، މި ވިސްނުމުގަ ނިކުންނަން ޖެހޭނީއޭ. މިއީ އަޅުގަނޑުމެން ދިވެހި އުންމަތް ބިނާކޮށް، އަޅުގަނޑުމެންގެ ޖީލަށް ފޯރުކޮށްދޭން ބޭނުންވާ ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ދަރިން ކުރިއަށް އޮތް ޖީލުތަކުގަ މި ގައުމުގެ ކަންތައްތައް ދަމަހައްޓަން ޖެހޭނީ މި އުސޫލުގެ މަތީންނޭ. ދިވެއްސަކަށް އެއްވެސް މީހަކު އަނެކަކު އަނިޔާކޮށްގެނެއް ނުވާނެ ނުހައްގުންނޭ. އެމީހަށް ލިބެންޖެހޭ އިންސާނީ ހައްގުތައް ނިގުޅައިގަނެވިގެނެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެން ކަށަވަރުކޮށްދޭން ޖެހޭ ކަމެކޭ. ދެން އަނެއް ކަމަކީ، އަޅުގަނޑުމެން މި